ذي قرة عيوني، ها هي صلاتي. الحمد لله، والصلاة والسلام على رسول الله. ނަމާދަކީ އެއީ އަޅުގަނޑުމެން އެ ނަމާދުގަ ދެ ޝަރުޠެއް ފުރިހަމަވާ ގޮތުގަ އަދާކުރަންޖެހޭ އަޅުކަމެއް، އެހެން އަޅުކަންތަކާ އެއްގޮތަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އިޚްލާޞްތެރިވާންޖެހޭ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވައިދެއްވި ގޮތަށް އެ ނަމާދު އަދާކުރަންޖެހޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إنما الأعمال بالنيات، ޢަމަލްތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. وإنما لكل امرئ ما نوى، ކޮންމެ މީހަކަށްވެސް އެމީހަކު އެކުޅަ ޢަމަލަކަށް ޖަޒާ ލިބުން އޮތީ އެމީހާ އެ ނިޔަތްގެން ގޮތެއްގެ މައްޗަށޭ. އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ ނަމާދެއްވެސް އަދާކުރަން ޖެހޭނީ ﷲ އަށް އިޚްލާޞްތެރިކަމާއެކު. ހަމަ އެހެންމެ އެ ނަމާދުގަ އަޅުގަނޑުމެން ކުރާ ޙަރަކާތްތަކަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވައިދެއްވި ގޮތަށް އަޅުގަނޑުމެން ކުރާ ޙަރަކާތްތަކެއް ކަމުގަ ހަދަންޖެހޭ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، صلوا كما رأيتموني أصلي. ތިމަންކަލޭގެފާނު ނަމާދު ކުރައްވަނިކޮށް ތިޔަބޭކަލުން ދެކެވަޑައިގެންނެވި ގޮތަށް ނަމާދު ކުރައްވާށޭ. އެބަހީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކާ އެއްގޮތަށް، ޙަރަކާތްފުޅުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ނަމާދުގަ ޙަރަކާތްކޮށް ޢަމަލު ކުރަން ޖެހޭނެ. އެހެންކަމުން ނަމާދަކީ އެއީ މީސްމީހުން ކުރާތީ އަޅުގަނޑުމެން ދެކޭ ގޮތަށް، ކާބަފައިން ކޮށްއުޅުނު ގޮތްކަމުގަ އަޅުގަނޑުމެން ދެކިގެން އެގޮތަކަށް އަޅުގަނޑުމެން ކުރަން އޮތް އަޅުކަމެއް ނޫން. އެ ނަމާދުގެ ޙަރަކާތްތައް އަޅުގަނޑުމެން އެ ނަމާދުގަ ކިޔަން ހުރި އެއްޗެއް ދަސްކޮށް އުނގެނެން އެބަޖެހޭ. އަދި ހަމަ އެހެންމެ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުކޮށްގެން މެނުވީ އަޅުގަނޑުމެންގެ ނަމާދު ޤަބޫލުވުމެއް ނެތް. އެހެންކަމުން ބައެއްފަހަރަށް އަޅުގަނޑުމެން ނުދަންނަ ކަމެއް އަޅުގަނޑުމެންނަށް ނަމާދުގެ ތެރެއިން ފެނުމާ އެކުގަ އެއީ އިސްލާމް ދީނުގަ އޮތްގޮތް ނޫން ކަމަށް އަޅުގަނޑުމެން ބުނުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ނަމާދުގެ ތަކުބީރުން ފެށިގެން އަދި ސަލާމް ދިނުމާ ހަމަޔަށް އަދި އެ ނަމާދަށްޓަކާ އަޅުގަނޑުމެން ލިބިގަންނަ ޠަހާރަތުގެ ހުރިހާ ކަންކަމެއް ދެނެގަނެ އުނގެނި އެނގިގެންވާ ޙާލުގަ އެ ނަމާދު ކުރަމުން ގެންދަން. އޭރުން އަޅުގަނޑުމެންނަށް ފެންނަ އިތުރު ޙަރަކާތަކުން އެހެން މީހެއްގެ ޢަމަލަކުން އަޅުގަނޑުމެންގެ ހިތުގަ ސުވާލު އުފެދި އެކަމަކާ މެދުގަ ޝައްކު ކުރެވިގެން ނުދާނެ. އެހެންކަމުން ފަހަރުގަ އަޅުގަނޑުމެން ތަޤުލީދުކޮށް މީސްމީހުން ކުރާތީ ފެންނަ ގޮތަށް ކުރާ ކަމަށް ވާނަމަ، ނުބައިކޮށް ކުރާތަން ފެންނަ ކޮންމެ މީހަކަށް އަޅުގަނޑުމެންނަށް ތަބާވެވޭ ހިނދުގަ އަޅުގަނޑުމެންނަށް އެ ކުރެވެނީ އެ އަޅުކަން ކުރަން އޮތްގޮތާ ޚިލާފަށް. މީހެއްގެ ޢުމުރުގަ 60 އަހަރު، މީހެއްގެ ޢުމުރުގަ 40 އަހަރު ދުވަސް ވަންދެން ނަމާދު ކުރަމުން ދާއިރުވެސް، އެމީހާގެ ނަމާދުގެ ޙަރަކާތްތައް ފުރިހަމަ ނުވުމުގެ ސަބަބުން ނުވަތަ ސަޖިދަ ނުވަތަ ރުކޫޢު ނުވަތަ ޤިޔާމް ކަމުނުދިޔުމުގެ ސަބަބުން އެ ނަމާދު އޭނަޔަށް އެއީ ނަމާދެއްކަމުގަ ނުލިޔެވި އެބަދޭ. އެހެންކަމުން ނަމާދު އިޚްލާޞްތެރިކަމާ އަދި ޙަރަކާތުން ފުރިހަމަ ކުރަންޖެހޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތާ އެއްގޮތަށް. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.